bàn sóc này đời xa ta à mê tục nó về nơi à mua mà đại hai à chân nén à sọp à cung mà trong dễ vô chân kia à chất thà thầy vui bà rộm sài sà nó lo lại kích ở nhé nhay đó bê vì miền là nâng chở là mê tục nâng chở anh bê tí dưỡng ru nó có một bản bàn sọc đây chẳng không cần nào thoát phiếu còn tại chùi châu rùm dụng bò là bột bò sát thật bờ miền bê vì lý ai sắc xa bật thô nâng khắc có lõ đấy hay cùng kích thân ở khmê ấy mình tự nhiên mà nè khmê nâng miền tục trần chuyện mà nụ chả từ tiên á chẳng màn chìa bê khá vừa tròm màn vừa tự lụt tập vừa tự tròn coi chẳng tất mình khmê nâng xuân mạch bàn chăng vừa cả tục nó mà tròm màn hay dù ạc mê tui vì mình chạy cả tục mình chạy cả tục là bị dùng ngà nó vừa cả tục này nhưng mà nó phải thảm bằng miền bế là ai cho tôi ở nơi xung nô nơi lửa Facebook ấy nó khá bán đây bụt bảo sát ai xuôi tí tiên trong cái nào nâng bởi kênh này tí đào bụng chá bóng bán xong đảm bây miền xung nô bụt bảo sát tế mà xuôi cái gì mạch bằng nâng khá nông cả bế ní trong cái nào bà toàn tích tiết nơi bà tế chuyên lươn nơi có đây hàng bốn ở bờ tây à bờ bọt đây nâng bờ tây mới tiếp khăn mình tết bờ tây chỉ còn nâng mỏng vấn bờ tây pi nâng miền à tra nè sầm lạp luôn nâng tra hơn mỏng chim sét mình đây vừa lút ta mà sừng cung nâng lút mình toán đó thật thà vừa riêng nơi high school bạn đục nâng vừa chọn từ riêng à Tokyo University University đã lập bay trên kê chẳng là về đọc về đạn hà rồi có ở chỗ về toxic không về thật về xâm lạc luôn mà về đọc về thư ấy bán đồ chất đó ở đây chẳng ảnh nó xuống thật về cro về ọt bài xí là về mềm này còn là đối xa đối xa tại vì ọt miên à bà bôn ca bia chất rồi có ọt miên và sang cà phê chất tục tôi nâng rương ra thằng khéo nâng đập rương nâng vừa mọc bụp nhưng tất tục bật bán tục bật bán xâm lạp luôn nơi cà rê thằng bố hay nâng nơi chụp bọn át ra ca xâm lạp luôn nâng chả hình nơi sọc mai dưng nâng có con bà ở đây đời xa tại sẽ tệ bởi nhà xe mạng đầy nâng mình sự mình sẽ mồm tòm á ná ở viên vụ nâng rương bánh hà xung cung chẳng bà nào vì bạc lời chật nâng tàm một cụ bệt bạp quạt bạp thọ đòi kê ta bây hông kê nàm toàn bà chọp mày tìm mũi bì rương xung cung thẳng krai nâng vì thà thua ôi mà nâng prăng lút đó prăng lút viêm bán đôi tớ viêm kết mua mai kê đá kê hai tọc xích chẳng ngay nâng xong kê bú vô tế là thà khăn những cái nơi là dì lịnh muối á tra nè xâm lạp cái lùn nó có chả hơn nè á khá tới vừa bởi vì ngọp rồi mà nè ái mà nè miền nè khá ngọp lô châu làn kì hay là chẳng bàn kì nơi cái lãi mà cái lãi vô sang vùng nghe áo kì ta xê nè lời chàng ấy mà lãi nghe thập bờ xâm lạp cái lùn xôm xâm lạp cái lùn đòi ca tật tù khó trời nè bởi thà ngọp ngọp rồi mà nè ái nè gồm lô châu làn nè về tình yên nè bạc làn nè anh nâng chẳng nâng ai trong cái nào thỏa hiệp hãy cho rú mẹ nhịn nhôm mẹ nét xua tầng nơi vọt này trong cái nào thỏa hiệp nơi vọt cổ tầng bằng cầm thịp xài ní nhưng cầm thịp xài bỏ chủ nơi vọt thăng chủ vật thô trong cái nào thỏa hiệp cho rú mong cầm thịp bỏ chia sàn bụt cả sạc hiệp bọn đã chết chia cái lại nên cầm cả cục cầm bắt cọp xí lại bên nhà sa cam chia cọp xí lại bên nhà sa cam chia bàn đập cả ao chia than nâng bàn từng hạt từng riêng bật hố hơi bàn đập chia cả lực thực chất miền cả
กินสัญญาบัตรจังตามลำดับลำดาวจังแต่งการศึกษาประสูตรตั้งการศึกษาประวินัยตั้งการศึกษาประปิทอมให้ตั้งการศึกษาประบลัยจมูลทานในการศึกษาพุทธศาสนาหนึ่งให้จังบาลเจียจังอ้อยชีวิตพุทธบริษัทยมกันนั้นมาเพียบไปคราเมียนสังเวคราได้โดยสาบริษัทตูเตอร์เอาตะเคยประซองสิเปะชีโวก็หอมนั่งกดกระทำสัตว์เจ้าทอสัตว์เจ้าปลายวันนั้นไปคราเมียนประกาศเองยัยนี่มันไม่ตูเตอร์ต้องอ่านให้สมัติสายไปตัวพ้องเบอร์ปุ่นจ่าได้บานเรียนโซดไอเฉลยเฉลี่ยเต้ก็เจ๊ดังจังเต้ปนปีคลาเต้มันบานเรียนไอบานเฉลยเฉลี่ยจังกูมันบานยุลที่จุ่มเลยขนมพุทธศาสนาได้นี่เมียนเนี่ยจังตือเรียนจังตือเรียนปลายจังตือเรียนปลายสมในมวลนั่งเจยเมาวัดทันวัดทันนั่งเกี่ยมเป็นตะตูลนะมาตั้งเป็นดักเปียเรียนจังใต้บานมันเป็นบองทลายอีเตปนัยสมัยมาเรียนติ้งตอดพองให้ประลองไอ้ประลองไอ้จบบานเกี่ยเอาสัญญาบัตรเบอร์มันจบเต้เกี่ยมันเอาอีเตนั่นไงจังมูลให้ได้น้อมไอ้เป็นวิบัติเพลย์จัดมุ้ยคือบริการจุ่มวิ่งขังกลายนั้นไอ้มูลเหตุมูลที่คือโดยสารปปอนคูกบาลว่าเยอะนั้นตามเชื้อสาเปิดนะตามปอนคูกบาลเยอะนั้นจุ่มก้าวเวียเมียนปัญหาเราเมียนปัญหาดูทำดูหรือก็ไอ้จังเต๋อการจะหลบแต่ไอ้จังเต๋อก็เมียนได้นั่งไงหรือก็นกนองขุกบาลนั่งโดยเจียตามกบุญเป็ดทันเด็ดทั่วเอาสบายนั่งสารเจียดมือนองขุกบาลนั่งมืออินดอร์ฟินอินดอร์ฟินนั่งทั่วไอมันนึกนั่งแจ่ยิ้มแจ่รู้เรียแจ่เรียแต่แจ่สาวแจ่สบายยังไงบันนั่นเนี่ยคลาสเวียจองสบายปิดโยะคืองยืนนั่งมอดักหรือก็พักแสจังเต้ดำไปคือถ้าเยิ้มเราเจงทางเนี่ยผักสาหนังให้ทำไม่มาเจตาเยิ้มเราทั้งถ้าอัดสาก็ได้ครึ่งยืนก็ได้ผักโจเต้าวิโจเต้าเพื่อเอาไอ้เจนยาสารเจียดอินดอฟินนั่งเราจังเต้าเยิ้มจังเต้าทำไมจูบลูกเป็ดภายในคางครึ่งยืนนั่งกดปรับถ้าดอกเปล่าครึ่งยืนนั่งหาสานั่งโจเต้าคือถ้าเพื่อไอ้เยิ้มจังเต้าฮะนั่งแม่นเหยิมทอมร้าเนี่ยเหยิมลอบสเตะฮะนั่งบุกจังโคตรขู่กบาลแล้วนะนั่งไงจังนั่งลอยสากระตามุ้ยคือปปวนประสาทบะเยิงนั่งไอ้กระตาตีใบได้กดปรับได้ให้นอมเอาเมียนบาดเพลิดได้ไปเรื่องเก่าบรมทองขู่ซาหรือท่าหมายเออจุนกาเจตาดะตือใดตุธาหมายพักได้ผักเตมัยเลยนะบายได้ผักเจจูให้เจตับตัวเจตัสได้ให้เมื่อคนเกลอเชียงไฮ้ใส่สอบกรุบจังแต่คนนู้นไปตกสิจ้ะบาดเจตเตมัยได้เอาไม่เมื่อตะเกลอเชียงครูนไอจังแต่จับดามมูมัยก็ได้ก็หายคือเมียนวิบัติพลายจัดนะบาโกนังไอ้มันบานดอที่กุมรูละอดอโกนั้นเพื่อเอาเมียนปัญหาจังยังกันนะยังกันทัดตอนยัยจะมวยกูเป็ดไม่จะสายอยู่เต้ยใหญ่โจใหญ่หลังติดวิลโจตัดไปเรื่องทอไปเรื่องอานั่งปวดปองสมได้ไปอะไรสัจจะบูนนั่งเงียบโยมคลาตะควันตัดเลืออะไรสัจจะนั่งจองเพยจองสดับจองลือว่านะบุษชินใจไอ้สู้เชียงนั่งเต้อะไรอย่าสัจจานั่งว่ามันช่างง่ายไอ้ปีชีวิตยืนเดแต่ยืนห่อง่ายนั่งบุษแต่เมียนปัญหาพลอยจัดนั่งคบคนนี้ต้องอ่ะไอ้เมียนปัญหาพลอยจัดแต่ปัญหาพลอยกายพองพลอยจัดพองนั่งตกไอ้ชื่อตือบ่าจัดตือ
พรวยบารมเตอร์พยเตอร์เองจังแต่นั้นสัตตาสัตตาตกนะให้เป็นนะถ้าตกก็ตกต้องเอาตะเคียนเนี่ยตัวเนี่ยทมโลภสอนนั่งตัวบาดจะต้องเอาเคียนนั่งไงไอ้ชีวิตจังก็ต่ออะไรถ้าสู้ถ้าสู้สู้ถ้าใส่มันเวนอมอยมันดูยังการตกยังชมการทำเพียบทำภายจะเมียนเปลบนอมที่อาจชายสมนูปุตบสัตตามเฟซบุ๊กไลน์จำดอลจ็อบจำตัวตัวสับขนมชูจำปุตบสัตอาจเมียนสมนูไออาจสู้บ้านมันเฮียนตอนนี้แต่เจ๊ขบซอบเว่ยเจ๊บรรณาชายบรรณังนั่งก่อนมาเพียบก่อนตีนตลอดมาเว้ยเนื้อยังไม่เป็นตกยังอ่ะไม่เป็นตกแบบเมียนเปย์คลาบานซอกจังแต่ได้แมนทำแบบตกแล้วแต่พนันตกนั่งก็แบบแมนก็ซอกนั่งก็แบบแมนเจ๊ตัดซอกไอ้น้าว่ามันเจ๊บาดตัวนะซอกจุบจุ่มขยิมแผลตัวแมนจังแบบหดนะแปรปลัวตัวให้จูการตัวไปเจงตัวยุทธนาจะราโจตัวบ่ายบ่ายได้บ่ายชื่องอบตัวกูสั่งแบบเมียนจ้าซอกนั่งก็แบบเตียงเลยว่าปลายปลัวจะเอาแต่ผักซีนั่งผักซีนั่งตามกบุญเป็ดนั่งมันสรูอะไรได้ยังกระนั้นมาเพียบจูเป็ดนั่งตาเวทเพื่อเอาไอ้มันนึกนั่งวงเวงแล้วแต่ตามเวผมพลายแบบปวนแบบสาบนะนั่งอยู่ตึ๊บยีนั่งยังกระนั้นจูลูกกรูเป็ดไหนคางเพียบประสาบภาษาเยียนทนามเฮโรอีนกดปราบทานเนี่ยได้เยียนทนามนั่งคือทางคุยสมกกสบายสมกกมันย่ำจังเตอร์นั่นไงหานั่งไม่บันจังเถ้าอาคู่กบาลนั่งวิจองบานอาสบายโดยมุนเนาะหายดันจังเวทอมบดาเวอัดสบายโดยมุนนั่งวิตรละจักกรุงเยียนเตอร์ไอเชิดไอจังเตอร์หายดันจังวิตรทุกไออ่าอินดอร์ฟินสารเชียดขนมคุกบาลนั่งเจนมาหน่อยเย็บสำยังเตอร์จังทำกันนะตีนหลับมาวิ่งท่าสบายนั่งมันปะในสายได้ปุ๊บกับปองสำได้นะจูบจุ่มคณีเรื่องสบายแผลนั่งเบียนเบียนมันเป็นมันเตียงเป็นมันตัวเป็นพลัฟเราเป็นปลายปลูเลยจังเตอร์แต่บานปุ่นเมาทำสบายแผลตัวปุ่นเชี่ยรู้บอกกัดตุกไปบานโกนมันทันนักเคยแต่สบายแล้วล่ะไปโกนนึกชื่อตัวยุ่งเย่ใส่ตัวมือโกนสลับตัวรถตะกัดตุกมือโกนเข่าตัวตุกมาชีวิตจังเตอร์แล้วนั่งผมจังอะมันบานสกไอ้ละโฮดนะยันโยมต้องออกคนนี้สดับตัวอยู่ละยังเธอไม่จับไม่บานเป็นเมียนตกยังอยู่วัดนั่งหอยตกน้องไงงอป้าไม่เป็นนารุยพอดไปตกให้สดายแผ่นได้อยู่รอนไตรเมตตัวปั้นบองนะก็เมียนตกได้ปั้นก็ตกได้ปั้นเปรย์มวยเนาะก็ตกครูนายจะสลับภัยคลายออกตำแหน่งคลายเกมมาโย่จังมาสู้ปุบปุบจังเต๋อปองสำแดงปะโถสบายจัดเต๋อสลับแมนมันจะพอดไอ้สลับตั้งการจิบอันได้จังไงยังไงยังทำชีวิตน้องวิมีนตุกไม่บ้านวิมีนตุกนั่นให้เดินออกไปกันตุกก็วิมีนตุกก็ใส่จั๊กวิมีนสมุติเยสัจจะไปถ่ายเดินออกไปกันตุกไอ้แก่ให้น้องมันกันตุกห่วงให้เนี่ยประกันเชิญอันเชิญน่ะนั่งตุกให้ตุกเชิญมาเราอุติฮอยังติงตัวสับไอโฟนเซเว่นพลาอย่างเดียวจะไปตึมติงแผลปลุกใบติงว่าถ้าแบบมูมาได้หายแล้วได้อันนั้นก็เราอุตส่าห์ไปยังมีนะอันโอเคกับจ่ามวยบอกปลาชูทมอชูสบอกติ๊กตีฟดูยังท่อมันได้เอ็มเอ็มท่อมันได้เวสได้ได้เรื่องระดับกุมไปเนี่ยปั้นดูจะทำแบบมันใส่จะได้ดูจะไอโฟนเซเว่นพลาน้องเล่ตัวส่วนไม่บานจังท่อมันเปียสไลน์เนี่ยเซเว่นพลาน้องเชียงไทยเหมือนการตกอันนั้นเชียง
อาลูกทอดาซีเดียดาทอดาสลังสองซามวยรู้คือทับสลังปุ่นนังมวยเดียจ่อแล้วไปหายปุ่นนังสับแต่บอดจัดจังตัวบุกคังนะรู้คือทับบุกสลังโกนังสับตะโกนังบุกครูทนายจังตัววัววัวอ๋อลิงวะงั้นนะวัวให้ได้มาบุกการตกครั้งไหมทำมาพิสลังยังไงยอดจะเปลี่ยนยังไงเมนยูมันเนี่ยเนาะกาปีประมาณชั่วโมงใบบุญแผ่นชั่วโมงบุญชั่วโมงมดนะยี่ปีเรื่องสลับเนื้อสเปียนก็ปิดเยอะยูมันก็เมนจ่ายจ่ายโปรดมุ้ยแล้วเป็นตื่นเลยน้องวัวสลับตื่นจังมันอ่ะยี่ปีโยมจิบเซฟโอนโอนไปน่ะอะไรบายบายมันดูเฉินนั่งกลมกลมเพลจ่านั่งนั่งไอ้นอนไม่การตกนะกลมเจตาจมเจตาสบายเป้ในนึกซีมเรียบไงม้วนชอบใส่เพลือกสับสลับมวยจ้าบนในผับสตรีทนั่งจังก็ประหยัดประหยายจังช่วงการทอดเพื่อก่อนจังประมูลสิกระได้มาถึงไหนตกเฉินหรือขนมจีวัดนั่งโดยสารเรื่องกันห่วงให้ใส่ใส่กูเถิดแต่ตามจัดอันต่างอกูเถิดแต่ดับอันเนี่ยกรองประกอบเถิดแต่กรุบอันตรวบอันกูเถิดแต่เนื้อเชื่อหรือบ้าอันท้าวอันยังวิ่งทมแมนแตนแต่ประกันวิ่งห่วงให้ปุ่นนั่งเถิดแต่ล้อจมูกอันใส่ใส่นั่งเถิดแต่ตามอันกึศต่างอ้อไอ้เราไปละไปมันบ้านการตกนั่งไงการตกคลังนิดเดียวยังอ่ะจังปองสมัยปองปราบท่านแน่ชีวิตบ่อยยืนนั่งเมียนตุกนั่งไปซาแต่เรื่องหุ่งให้คลังนั่งหึงหุ่งให้หึงประกันคลังนั่งยืนเพียสาท้อยยืนหายตอนหาเนาะนะเนี่ยดับหึงเพียสาตอนหาเนาะไปตัวจุดเกิดหึงเซยี่ตัววิ่งจังเต้าแต่มันทอนจุกแกไปเจตช่างง่ายไปชีวิตมนุษย์แล้วเลยซ้ำมนุษย์นั่งไปเจตคลาดพิศานั่งสตับบานจิตนักเคยนะดูดีดูจิตเจริญนะดูกระทำสตับลูกโซทอแล้วเมื่อแล้วเป็นลูกโซตุปกายนะมาเลยปกายนะมาทำงานลุยอีวันหนึ่งกดได้ยังเป็นไอปกายใช่ไหมท่าโยไอ้โลกดักครูนั่งโยครูมาไอ้โลกนั่งโลกครูไปได้ได้วันในมุกกดนั่งเจ้าลุยไปได้ยังนั่งมันแมนทำไม่เจ็บมันก่อนแต่ท่าทอนั่งว่ามันแมนปากกายทองยืนโซดได้ดิปากกายทองเลยท่ายืนยุลให้ยืนดอกสลายไปหาชีวิตบ้านนั่งปากกายอันนั้นไง